हाई माय डियर स्टूडेंट्स ऑलरेडी सेल्फ इंडक्शन चूसा कदा इंतक मुंदु ओकेना आ सेल्फ इंडक्शन लो एंटंटे नेक्स्ट एनर्जी स्टोर्ड इन सेल्फ इंडक्शन एनर्जी स्टोर्ड इन सेल्फ इंडक्शन ओकेना सेम इंतक मुंदु चेप्पिंदे रास्तां सेम डायग्राम वेस्तां प्राइमरी सेल बैटरी करंट आई पास अवुतुंदी अलागे सेकेंडरी सेल मैग्नेटिक फ्लक्स पाई बी ओके ना दींट्लो एं चेप्तामंटे सेल्फ इंडक्शन दीन्नि एवरु कनुक्कुन्नारु हेनरी सेम अदे रास्तारु इट इज डिस्कवर्ड बै हेनरी अंड इट कंसिस्ट आफ् टू सेल्स फस्ट सेल इज प्राइमरी सेल अंड सेकंड वन इज सेकेंडरी सेल प्राइमरी सेल कंसिस्ट्स दी बैटरी अंड करंट आई अंड सेकेंडरी सेल कंसिस्ट्स दी गाल्वानोमीटर अंड पाई बी ओके ना इप्पुडु दींट्लो मनं एं चेस्तामंटे टोटल वर्क डन अनेदी कालिक्युलेट चेस्तां एं चेस्तां टोटल वर्क डन कैलकुलेट वर्क डन फार्मूला वर्क डन एला कैलकुलेट वर्क डन इक्वल टू डबल्यू इक्वल टू फोर्स इंटू डिस्प्लेसमेंट एफ इंटू एस डबल्यू इक्वल टू मन की एफ इंटू एस कदा फोर्स इंटू डिस्प्लेसमेंट सो टोटल वर्क डन डबल्यू इक्वल टू वर्क डन डबल्यू इज इक्वल टू फोर्स इंटू डिस्प्लेसमेंट फोर्स इंटू डिस्प्लेसमेंट इक्कड़ मन की डबल्यू इज ईक्वल टू फोर्स फोर्स अंटे मनं इक्कड़ चेप्पेदेंटी एप्पुडैते मन की मैग्नेटिक फील्ड लो लाइन्स अनेवी मैग्नेटिक लाइन्स अनेवी मन की दींट्लोकि वच्चिनप्पुडु करंट आई पास अयिनप्पुडु एमवुतुंदी एलक्ट्रोमोटिव फोर्स ईएमएफ अनेदी प्रोड्यूस अवुतुंदनि चेप्तुन्नाम अवुना अंटे दींट्लो वच्चेदेंटी मन की फोर्स ईएमएफ एलक्ट्रोमोटिव फोर्स दींट्लो वच्चे फोर्स एंटी मन की एलक्ट्रोमोटिव फोर्स सो फोर्स अंटे एं चेप्तां मनं इक्कड EMF electromotive force EMF into displacement డిస్ప్లేస్మెంట్ ఏమవుతుంది ఇక్కడ మనకి ఛార్జ్ అనేది డిస్ప్లేస్ అవుతుంది ఒక ప్లేస్ నుంచి ఇంకొక ప్లేస్ కి కదా సో ఇక్కడ డిస్ప్లేస్మెంట్ అంటే q వస్తుంది అన్నమాట సో w ఈక్వల్ టు ఏమైంది మనకి EMF into q EMF అంటే e కదా ఓకేనా EMF ఈ ఫస్ట్ లెటర్ చూసుకుంటా e into q అదే కదా చెప్పాం ఫాదర్ సెకండ్ లా కూడా అదే అన్నాం కదా EMF is directly proportional to the I అని చెప్పేసి తీసుకుంటే L అని తీసుకుంటే pi b is proportional to I అని చెప్పేసి తీసుకుంటే pi b is equal to L into I అంది కదా సో W equal to ఏమొచ్చింది మనకి ఇక్కడ E into Q వచ్చింది E into Q E అంటే మనం సెల్ఫ్ ఇండక్షన్ నుంచి చేసాం ఇంతకు ముందే E equal to plus or minus L into DI by DT వచ్చింది E equal to ఏమొచ్చింది plus or minus L into DI by DT సో అది ఇక్కడ E సబ్స్టిట్యూట్ చేసుకుందాం అంటే ఎంత అవుతుంది ఇక్కడ మనకి ప్లస్ ఆర్ మైనస్ ఎల్ ఇంటూ డిఐ బై డిటి ఇంటూ క్యూ డబ్ల్యూ ఈక్వల్ టు ఏమొచ్చింది మనకి డబ్ల్యూ ఈజ్ ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ ఎల్ ఇంటూ డిఐ బై డిటి ఇంటూ క్యూ ఓకేనా అంటే ఇక్కడ మనకి క్యూ అనేది ఏమన్నాం మనం ఛార్జ్ క్యూ అనేది ఏంటి ఛార్జ్ దీన్ని ఎలా డిఫైన్ చేస్తామంటే బట్ యూ ఈక్వల్ టు ఐ ఇంటూ టి ఎలా డిఫైన్ చేస్తాం మనం ఇక్కడ क्यू नि ई इंटू टी ई अने करंट टी अने टाइम ओके आधा दी डेरिवेटिव चेसा टी अने टाइम डिफरेंस अंत दिन प्लेस रास्कुँ मैं डीटी रास्को कदा ई इंटू डीटी अवतनी दीन अला रास्कोचे क्यू ईक्वल टू इंटू डीटी टी अने टाइम टाइम डिफरेंस कंटे डीटी चेंज इन टाइम अंत कदा सो इक मैं क्यू प्लेस रास्ता ई इंटू डीटी रास्क ओके ई इंटू डीटी रासा डबल्यू इज ईक्वल टू प्लस आर माइनस एल इंटू डीआई बाय डीटी इंटू आई डीटी अंते कदा डबल्यू इज इक्वल टू प्लस आर माइनस एल इंटू डीआई बाय डीटी इंटू क्यू प्लस लेन रासा आई डीटी रासा ओके ना अंते आई डीटी रास्ते इक डीटी डीटी कैंसिल अवुतुंदि कदा अंते एमवुतुंदि अप्पुडु डबल्यू इक्वल टू प्लस आर माइनस एल इंटू प्लस आर माइनस एल इंटू डीआई इंटू आई अंते आई इंटू डीआई किंद रासुकोच्चु कदा एल आई प्लस आर माइनस एल डीटी ओके ना इप्पुडु मन की इधी वर्क डन ओके ना टोटल वर्क डन कावाल मन एम चेस्तां दी इंटीग्रेशन कदा अंत इंटीग्रेशन इंटीग्रेशन टोटल वर्क डन डबल्यू इज इक्वल टू प्लस आर माइनस इंटीग्रल एल डीटी इंटीग्रल एल डीटी ఓకేనా డిటి ఆర్ డిఐ మనకి ఛార్జ్ కదా సారీ ఇక్కడ డిటి కాదు డిఐ
अंटे i i into dt कदा i into dt ये i into dt इकड़ di कदा l into i into di इकड़ dt का di ओके ना అర్థమైందా l into i into di ఇప్పుడు ఏమైంది మనకి ఇంటిగ్రల్ li di కదా ఇప్పుడు దీంట్లో l అనేది కాన్స్టెంట్ కాబట్టి తీసేసుకుంటాం ఇక్కడ ఓన్లీ di అంటే i టర్మ్స్ మాత్రమే ఇంటిగ్రేషన్ చేస్తాం అంతే కదా i టర్మ్స్ మాత్రమే ఇంటిగ్రేషన్ చేసి రిమైనింగ్ టర్మ్స్ అన్ని కాన్స్టెంట్స్ కాబట్టి ముందు రాసుకుంటాం అంటే ఏమవుతుంది అప్పుడు ప్లస్ ఆర్ మైనస్ l into ఇంటిగ్రల్ i di అంతే కదా ప్లస్ ఆర్ మైనస్ l into ఇంటిగ్రల్ i di ఇది ఇప్పుడు ఇంటిగ్రల్ x dx ఫామ్ లో ఉంది ఇంటిగ్రల్ x dx ఈక్వల్ టు ఏంటి x స్క్వేర్ బై 2 కదా సో ఆ ఫామ్ లో రాసుకున్నాం అనుకోండి ఏమవుతుంది అప్పుడు ఇది w ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ l ఇంటూ ఇంటిగ్రల్ x dx ఈక్వల్ టు x స్క్వేర్ బై 2 కదా దాని ప్రకారం ఇంటిగ్రల్ i di ఈక్వల్ టు ఏమవుతుంది i స్క్వేర్ బై 2 i స్క్వేర్ బై 2 అంటే దీన్ని ఎలా రాసుకోవచ్చు మనం w ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ హాఫ్ li స్క్వేర్ కింద రాసుకోవచ్చు కదా w ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ హాఫ్ li స్క్వేర్ ఇది ఎనర్జీ స్టోర్డ్ ఇన్ సెల్ఫ్ ఇండక్షన్ ఓకేనండి సెల్ఫ్ ఇండక్షన్ డయాగ్రామే వేస్తారు ప్రైమరీ సెల్ సెకండరీ సెల్ అని రాస్తారు దీన్ని ఇట్ ఈస్ డిస్కవర్డ్ బై హెన్రీ అని రాసి ప్రైమరీ సెల్ లో కరెంట్ i పాస్ అవుతుంది అలాగే సెకండరీ సెల్ లో మ్యాగ్నెటిక్ ఫ్లక్స్ πb ఓకేనా ఆ మ్యాగ్నెటిక్ ఫ్లక్స్ πb అలాగే ఏం చేస్తారు ఇక్కడ టోటల్ వర్క్ డన్ కాలిక్యులేట్ చేయాలి టోటల్ వర్క్ డన్ కాలిక్యులేట్ చేయాలంటే ప్రైమరీ సెల్ లో ఉన్న కరెంట్ i నెక్స్ట్ అలాగే సెకండరీ సెల్ లో ఉన్న మ్యాగ్నెటిక్ ఫ్లక్స్ πb ఈ రెండింటి యొక్క కాంబినేషన్ వల్ల మనకి ఇండ్యూస్డ్ ఈఎంఎఫ్ అనేది ప్రొడ్యూస్ అవుతుంది ఓకేనా ఇండ్యూస్డ్ ఈఎంఎఫ్ అనేది ప్రొడ్యూస్ అవుతుంది ఫ్రమ్ ది ఫార్డెస్ ఫస్ట్ లాండ్ సెకండ్ లా సో దాన్ని కనుక అప్లై చేస్తే కనుక టోటల్ వర్క్ డన్ కాలిక్యులేట్ చేయాలి కదా టోటల్ వర్క్ డన్ కాలిక్యులేట్ చేయాలంటే వర్క్ డన్ ఫార్ములా ఏంటి మనకి డబ్ల్యూ ఈక్వల్ టు ఎఫ్ ఇంటూ ఎస్ సో ఎఫ్ ఇంటూ ఎస్ అంటే ఎఫ్ అంటే ఫోర్స్ అండ్ ఎస్ ఈస్ ద డిస్ప్లేస్మెంట్ ఫోర్స్ అంటే ఇక్కడ మనకి ఒకటే ఫోర్స్ రెడ్యూస్ ప్రొడ్యూస్ అవుతుంది దీంట్లో ఏంటది ఈ ఎలక్ట్రో మోటివ్ ఫోర్స్ ఓకేనా సో ఈఎంఎఫ్ ఈజ్ ఈక్వల్ టు ఫోర్స్ సో ఈఎంఎఫ్ ఇంటూ డిస్ప్లేస్మెంట్ అంటే క్యూ ఓకేనా సో ఈ ఇంటూ క్యూ ఫ్రమ్ ది సెల్ఫ్ ఇండక్షన్ నుంచి ఈ ఈక్వల్ టు మనకు ఆల్రెడీ ఇంతకు ముందే చేసాం ప్లస్ ఆర్ మైనస్ ఎల్ ఇంటూ డిఐ బై డిటి సో ఈ ప్లేస్ లో ప్లస్ ఆర్ మైనస్ ఎల్ ఇంటూ డిఐ బై డిటి సబ్స్టిట్యూట్ చేసుకుంటాం ఇంటూ క్యూ ఓకేనా ఇక్కడ మనకి క్యూ అనేది ఏంటంటే ఛార్జ్ దాన్ని ఎలా డిఫైన్ చేయొచ్చు అంటే ఐ ఇంటూ టి ఛార్జ్ని ఎలా డిఫైన్ చేయొచ్చు ఐ ఇంటూ టీ కింద డిఫైన్ చేయొచ్చు ఐ అనేది కరెంటు టీ అనేది టైం ఈ టైం టీనే డిటి కింద కూడా రాసుకోవచ్చు చేంజ్ ఇన్ టైం డిటి అనేది ఏంటి చేంజ్ ఇన్ టైం సో ఐ ఇంటూ డిటి కింద రాసుకోండి సో అప్పుడు ఏమవుతుంది టోటల్ వర్క్ డన్ డబ్ల్యూ ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ ఎల్ ఇంటూ డిఐ బై డిటి ఇంటూ ఐ ఇంటూ డిటి ఓకేనా ఇక్కడ డిటి డిటి క్యాన్సిల్ అయింది అనుకోండి ప్లస్ ఆర్ మైనస్ ఎల్ ఇంటూ ఐ ఇంటూ డిఐ ఓకేనా ఎల్ ఇంటూ డిఐ ఇప్పుడు దీన్ని ఇంటిగ్రేషన్ చేస్తాం టోటల్ వర్క్ డన్ టోటల్ అమౌంట్ ఆఫ్ వర్క్ డన్ ఈ డబ్ల్యూ ఈక్వల్ టు ఇంటిగ్రల్ ఎల్ఐ డిఐ ఎల్ అనేది కాన్స్టెంట్ కాబట్టి ముందు రాసుకున్నాం ఇంటిగ్రల్ ఐడిఐ ఉంటుంది ఇంటిగ్రల్ ఐడిఐ అనేది ఏ ఫామ్లో ఉందంటే మనకి ఇంటిగ్రల్ ఎక్స్ డిఎక్స్ ఫామ్లో ఉంది ఇంటిగ్రల్ ఎక్స్ డిఎక్స్ ఈక్వల్ టు ఫామ్లో ఏంటి ఎక్స్ స్క్వేర్ బై 2 కాబట్టి ఎక్స్ స్క్వేర్ బై 2 రాసాం అంటే ఐ స్క్వేర్ బై 2 అంటే దాని టోటల్ ఓవరాల్గా ఎలా రాసుకోవచ్చు మనం డబ్ల్యూ ఈజ్ ఈక్వల్ టు ప్లస్ ఆర్ మైనస్ ఎల్ఐ స్క్వేర్ హాఫ్ ఎల్ఐ స్క్వేర్ ప్లస్ ఆర్ మైనస్ హాఫ్ ఎల్ఐ స్క్వేర్ ఇది టోటల్ వర్క్ డన్ నెక్స్ట్ క్లాస్లో ఏం చెప్తానంటే సెల్ఫ్ ఇండక్షన్ డ్యూ టు ఏ లాంగ్ సాలినాయిడ్ సెల్ఫ్ ఇండక్షన్ డ్యూ టు ఏ లాంగ్ సాలినాయిడ్ చెప్తాను ఈ రెండు అర్థమైతే కనుక అది అర్థమవుతుంది నెక్స్ట్ అది అర్థమైతే కనుక నెక్స్ట్ స్టెప్ ఏంటంటే మ్యూచువల్ ఇండక్షన్ అది కూడా చాలా క్లియర్గా అర్థమవుతుంది ఓకేనండి మీకు పార్ట్ ఏ నుంచి ఫస్ట్ తీస్తే కనుక పార్ట్ బిలో ఈ సెకండ్ తీస్తాడు మీకు ఎస్ఏలు ఏబీలు వస్తాయి కదా సో అది సెకండ్ యూనిట్లో సెకండ్ హాఫ్ కాబట్టి ఇది బీలో అడుగుతాడు మీకు కాబట్టి అందరూ కూడా టెస్టులు బాగా రాసి సబ్మిట్ చేస్తున్నారు చాలా హ్యాపీ గ్రూప్లో సబ్మిట్ చేస్తున్నారు ఓకే హ్యాపీ అంతవరకుని రాసిన బుక్ మాత్రం చాలా కేర్ఫుల్గా దాచిపెట్టండి ఓకేనా కాలేజ్ రీఓపెన్ అయ్యాక పోయింది నాకు తెలియదు అంటే కనుక ఇంటర్నల్ మార్క్స్ ప్రాక్టికల్ మార్క్స్ అన్నీ ఫుల్గా కట్ చేస్తాను అర్థమవుతుందా మీరు ఇంటి దగ్గర ఇప్పుడు చాలా ఫ్రీగా ఖాళీగా ఉన్నారు ఎవరికి ఎటువంటి పనులు లేవు కాబట్టి నీట్గా శ్రద్ధగా చదువుకుని నేను చెప్పింది ఎప్పుడది ఏ రోజు ఆ రోజు క్లాసు అసైన్మెంట్ రాసి సబ్మిట్ చేయండి దాంట్లో నాకు గ్రూప్లో అర్థం కాలేదంటారు అడగండి మళ్ళీ మళ్ళీ చెప్తాను అర్థమైందా
కానీ ఎప్రో వర్క్ అప్పుడు మాత్రం కంప్లీట్ చేసుకోండి ఓకేనా అందరికి అర్థమైందని అనుకుంటున్నాను ఓకేనా థాంక్యూ ఆల్ ఆఫ్ యు